สวัสดีจ้า มื้อนี้สิพามาเก็บผัก ไปกินกับตำบักแตงพี่น้อง ผักสลัด แต่ว่าผักสลัดกับตำแตงบ่เข้ากันเด้อพี่น้อง กับส้มตำเข้ากันอยู่ แดดดีๆ จ้ามื้อนี้ แดดดีมากเลย แดดทั้งวันเลยวันนี้ ผักสลัดก็งามงามจ้ะ จะริใบเพิ่นออกพี่น้อง ริใบข้างล่างเพิ่นไปกิน โอ้ย แดดส่องตา เดี๋ยวข้างล่างเพิ่นมากินก่อนนะคะ จ้าพี่น้อง มันจะได้กินโดนๆ นะคะเนาะ อันนี้ถ้าได้ใหญ่ดีจ้า ทีนี้ก็มาเอาในนี้เลยค่ะ อู้ แน่นเลยจ้ะพี่น้อง มันบาน แน่นเลยแหม เบิ่งแหน่ นี่เต็มตะกร้าแล้วนะคะ มีไหม มันแน่นกันโพดพี่น้องเอ้ย ถอนออกก่อนนี่ ตัวนี้ยายจะบ่มีหัว มันแน่นกันโพด เดี๋ยวแกงมันจะบ่แซ่บพี่น้อง ที่หึ่น แกงแล้วมันถึงจะหึ่นนะคะ แกงมันจะหึ่นนะจ๊ะ นี่จ้ะ หัวใหญ่อยู่นี่ มันไก่โพดว่ะ สวัสดีจ้า มาเด้อ กินตำบักแตงนำกันจ้ะพี่น้อง บัดทีนี้ บักหุ่งเบิดก็ต้องกินตำบักแตงแล้วค่ะ หมูทอด แล้วก็ผักนะคะ ชอบกินและดีจ้ะพี่น้อง มันเริ่มหึ่นแล้ว มันเริ่มแก่ เริ่มแก่แล้วจ้า กินข้าวในสวน แดดส่องตา หมูทอด ผักสลัดมันบ่เข้ากับตำบักแตงหรอกพี่น้อง ตำบักหุ่งคืออยู่